ওই বেটাইন, সকালে একটু ছাতো উঠো, একটা কামর লাগি তুমরারে ডাক দিছি। কিতা বা? রোজা তো আইয়া যার গিয়া, আমি কইছিলাম একটা পার্টি করতাম। ইয়ে, খাইমু রে, খাইমু রে, খাইমু। এ বেটা, উবা চাই, ইনো আবার চিল্লানির কিতা অইলো? চিল্লাইরাম না মিয়া, তুমি পার্টি দিবা, তার লাগি কইরাম খাইমু। ইগুর আতো আবার কিতা অইলো? ওই ধরবে, ধরবে, ইগুর আতো কিতা অইলো? আতো কিচ্ছু অইছে না, পার্টি হুনিয়া ইয়েস ইয়েস কররাম। ইতা দেখি আবার যে খুশি অইগেলা, বিষয়টা বুঝলাম না। ওই বেটাইন, তুমরা যে অত খুশি অইলা, ইফতার পার্টি তো তুমরারে লইয়া আমি করতাম কইছিলাম। একলা তো আমার গেছে অত টেকা নাই, এখন তুমরার ভাগ্য আমি 500 টেকা করি ফালাইছি। ই কিতা কস বন্ধু? দেখছত নি বন্ধু, আমি কইছি তোরে তার কান্দাত আইতাম নায়। এক কাম কর বন্ধু, ইতা রোজা মাসো ইতা পার্টি উটি করা ঠিক না, বুঝছস নি? ই রোজা মাস খান তার টেকা পয়সা খরচ করিয়া লাভ নাই, বুঝছো নি? তে পরে এক সময় করমু নে। যাই গি, হ্যাঁ? মন খারাপ করিস না বন্ধু, আয়, আয়। চাইস না রে বা, ওই বেটা, হারছিলাম তো 500 টেকার ফান্দো পড়িয়া। দেখরায় নি আমার বন্ধুত্বর কারবার, যেমনে হুনছইন আমি পার্টি দিতাম, এখন ইয়ে ইয়ে কররা। আর যেমনে হুনছইন 500 টেকা করি ভাগো পড়ছে, এখন লাইন ছাড়িয়া আউট অইয়া যাইরা গিয়া। আমারে আরো তারা যে সুন্দরে বুঝাইয়া দিরা যে